운동은 하고 싶은데 같이 할 사람이 없으신가요? 배드민턴 라켓은 혼자서도 실내에서 즐겁게 배드민턴 연습이 가능한 스마트한 운동기구입니다. 설치가 간편하고 공간 제약 없이 어디든 쉽게 사용할 수 있어요. 강한 탄성줄 덕분에 셔틀콕이 자동으로 돌아와 반복 연습이 가능하고 타격감도 좋아서 치는 맛이 납니다. 아이부터 성인까지 높이 조절도 되어 온 가족이 함께 사용할 수 있어요. 비 오는 날, 추운 날, 심심한 집콕 시간, 이젠 건강한 일상 운동 루틴이 완성됩니다. 지금 바로 경험해보세요. 상품 번호와 링크는 고정 댓글을 확인해주세요. 포징 한 번에 만들어 mosh pit. They can't deal with me cause I'm priceless.